오늘의 생존일기를 쓰겠습니다. 어제 떡볶이 너무 맛있었어요. 아니 원래 떡볶이를 나는 그 떡국떡으로 떡볶이 하는 거 좋아했는데, 아니 그 뭐야 그거 가래떡볶이, 아니 어제 내 친구가 가래떡을 주고 갔다면서 가래떡을 먹어갖고 가만히 생각하니까 집에 가래떡이 있는 게 생각이 나는 거예요. 냉동실에 있는 게. 그래가지고 또 어제 뭐 했더라? 내가 어제 붕어빵 먹고 한 12시 반쯤에 육개장 먹고, 그 다음에 한 5시쯤인가 붕어빵 먹고, 5시? 그때쯤 붕어빵 3개, 쬐끄만 거 3개 2,000원이더라고요. 그래서 붕어빵 먹고 집에 오니까 8시쯤 되니까 배고프잖아요. 그래서 그 가래떡볶이 그게 4개인가 남아서 그 중에서 2개, 오뎅 2개, 계란 삶아서 하나 넣어갖고 먹었는데 너무 맛있는 거예요. 여기 가래떡볶이 하느라고 여기 튀었다. 아이 참 진짜. 어제 조금 하는 거라 내가 가림막을 안 해놨더니 튀었네. 아이 지저분하게 여기 튀었네. 잠깐만요. 여기 튄 걸 바로 닦지 않으면 이게 고착이 돼갖고 닦기 어려워. 바로 닦아줘야 돼. 닦았네. 아니 어제 떡볶이가 그게 좀 튀었네. 안 튈 줄 알았더니 튀어가지고 또 커피물 끓이고도 전에 아주 좀 난리를 피고 있네. 바로 닦지 않으면 더러워. 그래갖고 나 그렇게 깨끗한 편도 아닌데 깨끗한 척하고 있네. 닦았네. 이게 하얀 거라 바로 이것도 또 한번 또 닦아줘야겠네. 커피물을 끓여야 되는데 커피물도 끓이기 전에 닦아야 돼. 안 닦으면 더러워요. 더러워요. 그래서 뭐 얘기하다가 지금 더러운 거. 그래서 떡볶이를 해 먹었는데 맛있었어요. 맛있었는데 뭐야, 내가 그 얼마를 내가 조금만 넣었는데 아구고 날짜 났네 또. 잠깐만요. 그 뭐야, 뭐 할자 말았지? 이게 떨어져라고. 조금만 넣고 더 높고, 저혈당이 너무 많이 넣어서 자꾸 저혈당이 와갖고 내가 조금만 넣는다고. 그리고 조금만 넣는데 어제 170 가래떡 먹을 때 얼마였나? 175였나? 175였어요. 가래떡 먹을 때 175라 내가 조금만 넣었는데 얼마 넣는지 잘 모르겠는데, 아침에 일하니까 지금 보니까 뭐 70 몇인 거예요. 그래서 얼른 크래커 먹어야 돼. 크래커를 먹고 가만있어. 커피를 하나 꺼내고 커피 집어넣어야겠네. 냉동실에. 오늘 저녁에 와서 커피 넣어야겠네. 저녁에 커피 먹지는 않으니까. 커피를 듬뿍 넣어요. 커피를 여기야. 커피를 가만있어. 그 다음에 땅콩잼. 땅콩잼이 어제 꺼내놨어야 되는 건데. 땅콩잼이 땅콩잼을 꺼내요. 나눴다가 이따 갔다 와서 하고, 일단 지금 한 번 먹을 것만 풀어야겠네.
한번 먹을 거면 퍼야겠습니다. 땅콩잼을 이건 충분히 먹겠다. 그리고 요거는 이제 조금 있다가 좀 녹인 다음에 하면 돼. 요것만 있으면 오늘 이거 먹을 거. 물을 한 잔 마셔야지. 영미 노래 안 했었다. 영미 노래를 틀어야 돼. 약을 몇 시에 먹었나? 한 2, 3시쯤 먹은 것 같은데, 감기약을. 2, 3시에 먹고, 2시에 감기약 먹었어. 그리고 자다가 먹었구나. 이게 뭐, 약을 또 먹어줘야지, 또. 폴리코사놀과 RTG 오메가인지 뭔지 잘 모르겠어. RTG 오메가, 폴리코사놀, 그다음에 여기도 있었네. 비타민 C. 가만히 있어. 꼭 보일러, 밖에가 춥기는 추운가 보다. 보일러를 틀면, 베란다에 저렇게 뭐가 안에하고 바깥하고 온도 차이가 나니까, 베란다가 유리창을 저걸 뭐라 그래야 되나? 저런 현상을. 가만히 있어봐. 이걸 좀 갖다 놓고. 헤어져요. 이렇게 숨을 쉬듯이 언제든 내게 쉬어가요. 어제 내가 안 입는 옷이 있어가지고, 안 입는 이게 이게 뭐야, 아디다스 옷, 이게 길어가지고, 가만있어. 이게 길어가지고, 이 옷이 길어가지고 내가 좀 잘랐어요. 잘라가지고 재봉틀을 했어. 나의 재봉틀 실력이 어떤가. 재봉틀을 이렇게 했어. 이게 약간 늘어지는 런단이라 이게 재봉틀이 잘 안 되더라고요. 얼마만큼 더 연습을 해야 재봉틀을 잘 할래나. 어쨌든 뭐 이런 식으로 비싼 옷을 엉망진창을 만들어 놨습니다, 내가. 자, 가만있어. 내가 과자 꺼냈다. 과자 꺼냈습니다. 유리창이 이게 보이려나? 잠깐만. 유리창에 이렇게 보일러를 틀었더니 뿌얘졌어요. 안개 낀 거 마냥. 바깥이 잘 안 보이네? 안에가 이게 따뜻하니까? 예, 이런 현상이 있네. 이봐. 바깥하고 안개 낀 거 마냥. 안개 끼진 않았는데. 우리 안이 따뜻하니까, 온도차 때문에 안개 낀 것처럼 그렇게 보이네. 어쩌라? 가만있어. 불을 꺼야 됩니다. 이 옷을 어떻게 하면 좋아, 이걸 잘라서, 이거. 어제 몇 번 바느질 했는데 안 되더라고. 이게 재봉틀하는 게 엄청 어려운 거야, 보면. 가만있어. 아주, 방안이 아주 난리가 났네. 오늘 커피를 한번 마시고. 가만있어.
감기가 떨어진 건가? 그런 것 같기도 한데? 보일러 때문에 그러나? 아니, 좀 따뜻한데? 그래도 뭐 하나는 입어야 될 것 같은데? 뭐를 입지? 걸쳐야 될 것 같은데? 뭐 하나 걸치고, 이거 하나 걸치자. 하나 걸쳐야겠습니다, 한번. 그래서, 오늘의 생존일기는 여기서, 끝을 내야 될 것 같습니다. 오늘의 생존일기는 여기서 끝내